उसे जब पहली बार बन गया दीवाना मैया, करके अनजाना इकरार ले गई दिल का चैन करार। देखा उसे जब पहली बार बन गया दीवाना मैया, करके अनजाना इकरार ले गई दिल का चैन करार। थोड़ी सी घबराई थी, थोड़ी सी शर्माई थी, कितना प्यारा मुखड़ा है वो तो चांद का टुकड़ा है। जाने कहाँ छुप जाती है वो लड़की, बहुत याद आती है वो लड़की, बहुत याद आती है वो लड़की, बहुत। এটা বিক্রি করে আমরা 200 টাকা ফুল দিলাম কালার চেঞ্জ, ওর কালার ফুলটা রাখলাম, রেখে ম্যাজিক করে ফুল দিলাম কালার চেঞ্জ। এই প্যাকেটে কোনো কালার থাকবে না, লালটা রেখে কালার চেঞ্জ। সর্বশেষ সবুজ কালার ফুলটা এটার মধ্যে ভরে দিই, ম্যাজিক করে ফুল দিই, কালারটা চেঞ্জ হয়ে চলে আসে। আর এই প্যাকেটটার মধ্যে কোনো কালার থাকবে না। এটা ভালো লাগে, তুমি এখান থেকে দিতে পারবে।